這時陣，咱做伙來領受上帝話，記載有三个所在的聖經節。第一位是約翰福音第八章32節，第二位是詩篇56篇3到第4節，閣第三位是約翰一書四章十八節。吼，檢採會較緊吼，所以請咱來掀。第一个所在佇約翰福音第八章三十二節。恁愛知影真理，真理欲叫恁得著自由。閣來第二位的所聖經節是佇詩篇五十六篇第三節到第四節。詩篇五十六篇第三節到第四節。我驚嚇的時陣，欲倚靠你；我倚靠上帝，我欲學了伊的話。我倚靠上帝，就無驚嚇。彼去的人會當共我按怎咧？第四位的聖經節是佇約翰一書十八，約翰一書第四章十八節。約翰一書第四章十八節，疼內面無有驚嚇，疼既然完全，就將驚嚇除去，因為驚嚇內面含著刑罰。驚嚇的人佇疼的內面袂得著完全。願上帝祝福聽伊的話，照按呢去行的人。這時陣，咱欲請咱的蔡主任牧師來傳講主的信息。兄弟姊妹，大家平安。啊，咱接紲欲用幾禮拜時間來講這个主題，就是驚嚇。啊，驚嚇的倒反就是平安，就是自由。所以牧師期待講，佇這个分享這个這段信息的過程中間，大家做伙來祈禱，咱懇求聖神佇咱中間動工，會當透放咱中間真濟受著驚嚇、煩惱、憂愁、捆縛的人，予咱會當對這个中間得著自由。咱知主耶穌有一句足出名的話，叫做：既若勞苦擔重擔，會當來我遮，我欲予恁得著安息。特別咱知影，這馬舊曆年拄好是七月，七月份吼，台灣人來稱做鬼月吼，但總是咱來改稱做平安月。其實，若有上帝佮咱同在，咱日日攏會平安，月月攏會得著喜樂。啊，所以咱欲領受這這段信息進前，吼，咱咱同心來祈禱，求上帝幫助咱。是阮的主，阮感謝你的恩典，予阮佇你的面前安靜，欲來領受你的話。主，你親自對阮講話，予阮會當明白你的心意。你親自將聖神運行佇阮的中間，予阮會當有智慧來明白你的話，也透過按呢來得著利益。懇求主幫助阮。按呢祈禱，奉耶穌基督的名，阿們。咱今仔日首先欲來先來分享啊，到底驚嚇有好無？吼啊，抑是講咱若拄著驚嚇，伊產生的原因到底是按怎？閣有一寡原則會當幫助咱去面對咱生命中間的驚嚇。咱今仔日先來講一寡原則性的概念，然後啊，牧師會用三三个禮拜，佮大家做伙分享，有一寡具體的方式，按怎去面對這个驚嚇。首先，咱先來看驚嚇到底敢是一件好代誌？吼，其實咱來知驚嚇是上帝賞賜咱人性的一部分，無完全無好啦。問題點是在佇兩个方面，吼，兩个方面。第一項就是講，咱驚嚇的對象愛正確。吼，咱咱咱袂當無驚，若一个人吼攏袂驚，啊伊就無法無天啊，對無？驚嚇的對象愛正確。聖經共咱講吼，毋通驚人，吼，只會當因為彼个人只會當傷害咱的肉體，袂當殺滅靈魂。但是愛驚的是啥？這只驚意思是講敬畏吼，愛敬畏的是上帝，只有上帝有彼款權能，會當將人的肉體佮靈魂攏投入地獄。這段經文吼是耶穌咧鼓勵伊的門徒，當𪜶去傳福音的時陣，𪜶會面對真濟來自人的迫害。耶穌講毋通驚，因為人只會當傷害你的身體，你的靈魂人無法度。反倒轉吼，愛敬畏上帝，愛注視來看上帝的心意，因為上帝是一個全能的審判者，所以咱愛知，當咱驚嚇敬畏的對象愛正確，吼，啊若無，啊咱會陷入佇這種驚嚇所帶來的捆綁。咱理解來講，但是偏偏吼，咱大多數的人吼，確實無啥驚上帝，啊，攏足驚一寡代誌，攏足驚一寡人，吼，所以咱這愛調整。第二項吼，第二項就是講適當的驚嚇吼，其實對咱來講是好，吼。為啥物？因為驚嚇吼，適當的驚嚇會當幫助咱避免危險。哦，若一個人戇戇吼，啊，出去路裡攏烏白行，吼，啊，真容易發生危險嘛，對無？咱知影過車路的時陣，有車佇遐走來走去，咱都愛做注意，因為一個人驚講啊，叫車會叫車挵著，所以伊咧過車路的時陣，伊會真細膩。啊，所以驚嚇會當幫助咱避免危險。啊，但是若超過過分去驚嚇，驚到講啊，我連出門都毋敢，連過車路都毋敢，按呢就過頭去，吼，所以就受驚嚇的束縛。所以對象愛正確，反應愛適當，按呢這款的驚嚇對咱來講是好。但是偏偏咱軟弱的人性，對象攏無正確，啊，反應閣過頭去，致到咱受著驚嚇的束縛。啊，驚嚇會帶來啥物款的影響呢？吼，第一項，驚嚇會限制你的能力。咱台語有一句話講：驚驚袂著頂，吼對無？講你欲去比賽的時陣吼，你若頭去就哦真驚，啊看著對手哇遐爾遐爾強，遐爾大，遐爾𠢕，啊你一驚嚇吼，啊就輸一半啊。吼，啊所以驚嚇會限制人的能力，會影響咱的效率，甚至會予咱失去機會。吼，因為有一寡人驚失敗嘛，啊過去可能有一寡失敗的經驗，驚失敗，啊所以就毋敢無理想，失去理想，啊，致到咱無法度佇咱的生命中間做閣較濟有意義的代誌。所以伊會限制咱的能力。第二項，驚嚇會破壞關係。咱看創世記第三章，哦，一開始咱就看著講，人受著罪影響了，第一個反應就是驚嚇。咱看人犯罪了，上帝佇彼個伊甸樂園咧行的時陣，伊咧叫這亞當，叫亞當來回答講：我聽見你佇園內咧行，啊，我就真驚嚇，所以我就避起來，因為我赤身露體。這就是人犯罪了，受著罪影響了的一種反應。驚嚇是來自講啊，我失去上帝，佮上帝同在所產生的一種感覺。吼，所以因為我違背上帝的法度，所以我會驚嚇。啊，咱看著，當人驚嚇了吼，為著閃避責任吼，咱看亞當佮夏娃攏將這个犯罪的責任捒予別人嘛。夏娃講這是啥物人叫我做？蛇叫我做的嘛。亞當講，亞當閣怪怪怪較濟哦，怪夏娃，啊閣怪上帝哦。吼，為啥？伊講是你來我創造彼个人叫我食的。吼，所以一个人若驚嚇，為著推卸責任，伊有可能會破壞人佮人中間的關係，因為人佮上帝關係已經破壞嘛。所以咱看見有真濟人佇感情頂面受著一寡挫折，就產生驚嚇的心。伊想講啊，我驚去受傷害，所以我就起一道牆，共我保護起來，啊，甚至起一個城堡來包圍起來。我啊認為講按呢，我就安全啊。事實上，咱愛理解，驚嚇的人無法度去疼別人，伊嘛無法度去領受疼，得袂著疼，因為驚嚇予人袂當真實佇彼個關係中間成長，所以伊會破壞關係。第三項，驚嚇會帶來捆綁，哦，驚嚇予你無自由，予你受著真濟禁區的捆綁。咱知影咱台灣這個舊曆7月，有真濟禁區嘛，啊，這禁區就束縛人的心，比如講袂當搬厝，吼，啊袂當嫁娶，吼，啊閣半暝袂當挒衫，吼，因為啊若驚衫佇遐倒搖來搖去，驚去予人驚著，吼，啊台灣人有真濟禁區吼，像因為後禮拜是阮後生18歲生日，啊，所以我前幾工就拍電話去訂一个餐廳，講啊，阮全家欲去遐聚餐，吼。我就來講啊，阮當時欲去訂訂位，吼。啊，彼个訂位的小姐就問講，啊，恁有幾位？我講阮厝有四位，吼。伊就講哦，3加1，吼。因為袂當講四這个字啦，哦，有欠算啦，有禁忌啦，吼。這就是咱人受著這驚嚇的束縛，吼。啊，若束縛到最後，咱就失去平安，奪走你的平安啦，吼。咱人心中若驚嚇，你心中就無平安嘛，啊，無平安就無喜樂嘛，吼。我是感覺咱台灣人吼，佇彼囡仔細漢的時陣，咱這序大吼咧教咱的囡仔吼，攏用嚇驚，所以咱台灣人攏是去予驚，至少我啦，去予驚大漢的。細漢時陣，序大人講啊，手袂當舉啥？哦，按呢有若是予驚大的啊。所以舉月娘耳孔會去予割落來，吼。啊，食飯若食無清氣會按怎？會娶貓某吼。所以我攏食足清氣。袂當食雞跤，因為按怎？會拆冊，吼對無？吼。啊，暗時若無欲好好睏，有一隻虎姑婆會走來來驚，會來食。啊，想講一個囡仔吼，佇咧睏袂去啊！你閣來講有一個虎姑婆欲來食你，啊，你敢有睏會去的？啊，所以吼，咱自細漢攏去予驚大漢的啦。啊，咱生活佇這款的環境、這款的社會，就是心中無平安。所以驚嚇的可怕就是按呢。啊，所以咱愛理解講啊，到底造成驚嚇的原因是啥物貨？咱的設法，揣一寡原則性的方式來，予咱脫離這个驚嚇。所以接紲牧師欲共大家分享吼，驚嚇所產生的原因。實際上吼，咱每一個人佇人生中間，攏會拄著逐項無仝款的原因所造成的驚嚇。吼，有一个啊，美國的作者叫做 Michael Lawkins，伊寫一本冊叫做《咱人生中間的驚嚇》，伊有列出130幾項的項目的驚嚇。吼，啊，咱簡單來做一個整理，來分做三類。吼，今仔牧師佮大家來分做三類。吼，第一類就是因為無知所引起的驚嚇。吼，無知就是講啊，咱都毋知影這件代誌，吼，啊，對這件代誌無知、無知識啦，吼，啊，所以咱會引起咱的驚嚇。舉一個例，古早人看著彼个日食對無？吼，咱今仔知影日食對無？吼，日頭較攏暗去，攏無去，啊，天頂有一隻狗，吼，共這隻日頭食去，啊，所以這个時陣人就按怎？吼，厝裡就提鞋仔鼎，會當發出聲音大聲的吼，就出來講講講講講，啊，講予這隻狗狗驚著吼走去，啊，結果按怎？每一遍攏成功，吼，因為過無偌久日頭閣出來，吼，所以哦，逐家哦按呢按呢對，按呢對，按呢對，吼，因為驚嚇啊產生這款的風俗，吼，啊後來，啊這是因為無知識嘛，後來自然科學發展到一定的程度，咱知影啊，原來是地球佮日頭中拄月娘起來炸咧，啊，所以暫時性咱看袂著日頭，吼，啊，所以這馬吼，咱看著囡仔吼，這馬少年囡仔攏啊拄拄著日食的時陣，哦，𪜶攏提彼個底片吼，啊，用彼快樂的心情來觀察，對無？無知引起的驚嚇，啊，我會記我細漢的時陣有一遍，我佮我的表哥𪜶咧耍彼個秘相揣，吼，啊，我揣一个所在足安全，我認為足安全啊，覕佇彼桶欶內底，吼，啊，我彼陣拄咧食彼个樹奶糖，吼，口香糖啦，吼，啊，食食食食食，啊，我其實阮表哥就早就知影我覕佇內底吼，啊，所以吼，伊故意欲予我驚，閣拍開門閣嚇一下吼，啊，我驚一彼口香糖攏吞落去啦，啊，吞落了後，阮表兄就我講，啊，你這按呢你會死，吼，哦，所以我彼暝吼，遐煩惱講吼，毋知敢會死啊。啊，第二工閣煩惱敢會死吼，煩惱幾若工，吼。啊，這是無知識引起的驚嚇嘛，吼。啊，其實咱知影，真濟咱佇民間的風俗中間有真濟禁忌，攏是無知所引起的驚嚇，這是第一種。啊，第二種是未知引起的驚嚇，就是講咱對這件代誌毋知，咱也毋知影伊會按怎發生，所以咱會驚嚇。這佮無知無仝款哦，無知是無知識哦，未知是咱毋知伊會按怎按怎發展吼。比如講，咱來咱到一个墓坑頭前，墓坑內底暗暗，咱會驚嘛，因為毋知內底有啥物物件嘛，吼，總驚有啥物物件會咱傷害，所以咱佇彼个墓坑頭前，咱就會驚，啊，欲入去墓坑，咱會煩惱。啊，閣舉一個例，比如講大部分的人對佇死亡攏會驚嚇嘛，因為毋知死了後會變按怎。啊，而且咱身軀邊欲閣無一個人講，啊，死了後閣活轉來，來咱講講講死亡是啥物款的代誌。啊，所以咱家己想嘛，啊，想濟了，咱就會驚嘛。對對，這未知的代誌，有可能引起咱心中的驚嚇。這是第二類。第三類是因為經驗所引起的驚嚇。有一寡人被某物人，抑是講某某項代誌所傷害，了後對這款的代誌，伊就會驚嚇嘛。吼，所以咱華語有咧講吼，一朝被蛇咬，十年怕井繩。吼，叫蛇咬著了，啊，連彼个看起來親像蛇的物件，伊嘛會驚嘛。我細漢有，阮阮阿嬤有飼雞仔，吼，啊，我有一擺佇咧埕內底飼雞仔吼，啊，我足細漢的時陣吼，有一工毋知按怎我走去埕裡頭，啊，拄予雞仔圍牢的啦，吼，啊，彼彼毋知雞母抑雞公吼，開始來追吼，一直欲我啄啊吼，哦，我會記得吼，彼彼邊就是講，敢予規規群雞仔按呢圍攻啦吼，哦，所以我自細漢到大漢到這擺吼，我看著彼喙尖尖的物件，會驚啦，嘿，彼影響足大的吼，所以較大漢了，我攏報仇攏來食予了，吼。啊，這款經驗吼，無一定是家己的啦，有可能是別人來講的，啊，咱就接受啊。所以咱有這個傳承攏是按呢，吼，無一定家己的經驗，別人來講，啊，咱就接受，吼。啊，所以咱的驚嚇吼，咱來分做這三類。啊，有的驚嚇是這三類的混合，混合無知、未知佮經驗。啊，所以咱就陷入真大真大的捆縛中間。咱拄才有講過，驚嚇會限制咱的能力，破壞咱的關係，予咱得著捆縛，予咱失去平安。啊，所以咱愛理解講，到底有啥物款的方式，予咱會當避免這个驚嚇。所以今仔牧師欲共大家分享三个對付驚嚇的原則。吼，今仔欲分析彼个原則上的吼。啊，咱接續後面較欲共大家分享一寡實際上的吼。第一項吼，欲克服這个無知引起的驚嚇吼，就是愛有真理啦。吼，咱拄才有講過，第一个引起咱驚嚇是因為無知嘛，所以咱需要有真理吼，因為真理會當對付彼个因為無知所產生的驚嚇。咱拄才所讀的第一段聖經來講，恁的確知影真理，真理會當予恁得著自由啦。意思講，當咱得著自由、得著透放了，咱就無受伊捆縛，就無彼个驚嚇。當你認捌真理了，真理會當予你對驚嚇中間得著自由。真理若親像光仝款，吼，將一寡無知的代誌來照予清楚。哦，所以你當你認捌真理，真理會予你對驚嚇中間得著自由。哦，像拄才講彼個例，咱古早人毋知影講啊，日食所發生的原因，所以會驚嚇嘛。當咱知影啊，自然科學的真理了後，咱知影這是一個自然的現象，所以心中就袂驚嚇。所以驚嚇親像光仝款，照亮彼烏暗中間。我過去佇南部教會咧服侍的時陣，暗時吼攏愛去巡教會吼。啊，有一擺啊，因為巡教會我攏無，因為足麻煩的，無來彼所有電火攏開開嘛吼。我就提一個手電吼，啊佇遐巡，啊有時用手機仔彼个手電筒去巡吼。啊有一擺吼，巡到彼个禮拜堂吼，啊，才看著有人跪佇彼个禮拜堂頭前吼，佇遐咧祈禱，啊，閣有時間小可嗯的聲音嘛吼，毋知咧講啥物話。啊，我遠遠看去，哇，看起來無像人啊。因為啥？伊規个吼，啊頭足大粒，足大粒啊！我講我這到底是啥物貨？我心中驚一跳吼，趕緊去共電火拍開，啊，原來是這个。無關，所以有一寡聲音。啊，所以吼，牧師咧講就是講，真理就親像光仝款。你若電火來拍開，你就知影講啊，這毋是啥物款的妖魔鬼怪，吼。所以咱著愛認捌真理。其實咱生命中間有真濟驚嚇，攏毋是真的啦。愛用真理來挑戰。真理是啥物貨？真理就是真，就是真實，就是確實的道理。真理是代表無仝款的範圍中間絕對的真。咱拄才講啊，自然科學有自然科學的真理嘛，啊，數學有數學的真理。啊，所以咱面對真濟無知的代誌，咱都愛用真理去對付。啊，信仰嘛有信仰的真理。佇信仰中間，上帝話就是真理嘛。聖經同咱講，全部的聖經攏是受上帝靈感所寫的，對佇教導真理、指責錯誤、糾正過錯，指示人生的正路，攏有利益。所以上帝話吼，就是幫助咱去認捌信仰頂面的真理，咱就袂受其他的一寡騙算、一寡代誌的影響嘛。吼，咱若常常讀上帝話，咱就會當得著智慧去除掉一寡因為無知佇信仰頂面無知所產生的驚嚇。咱看保羅先生按怎講？伊講：既然恁已經佮基督共死，就是講受上耶穌基督的救贖，佮基督共閣活了，就擺脫遐个心術之靈嘛。吼，恁為啥物佮世俗的人仝款，繼續守袂當動這個，袂當食彼，袂當摸這個，這類的禁忌嘛？所以當咱受耶穌基督拯救了後，咱知影天父上帝疼咱，透過耶穌基督，予咱得著完全的拯救。所以世間所有的這个佇信仰頂面的禁忌，佮咱無關係。咱予耶穌基督已經拯救，已經得著自由。所以佇信仰中間，耶穌就是真理嘛。耶穌講：我就是道路、真理、活命。我是世界光，跟綴我的，就無佇黑暗內底行，的確得著生命的光嘛。所以，咱若跟綴這个光去行，咱就當看清楚啥物貨是佇信仰中間的真理，就袂去予煽動，就袂這个信仰頂面就無驚嚇嘛。所以，只要你願意，咱求一件事，予耶穌基督彼个真理的光照來咱的生命，咱就會當趕走一切心中的黑暗佮驚嚇。這是第一項。好，咱來靠真理去對付遐个無知所引起的驚嚇。啊，若欲對付未知所帶來的驚嚇，就是第二个秘訣，就是信心嘛。信心會當對付因為無未知所帶來的驚嚇。聖經同咱講，愛常常提著彼個信心的盾牌，通予恁會當抵擋彼个邪惡者所射出一切的火箭。這是對咱來講吼，講撒旦真愛用真濟驚嚇的思想，親像箭吼，咧來咱射啦。所以這个時陣你愛提一个盾牌，這个盾牌是啥物？是信心所做的盾牌，來抵擋伊，予無受著這个，哦，你啊，你都毋知影吼，啊，共你影響，啊，致到按怎？致到你對上帝失去信心。所以聖經同咱講，我驚嚇的時陣愛倚靠你，我信靠上帝，呵咾伊的應允。咱來注意，這內底有兩个真重要的字哦，就是我信靠上帝，呵咾伊的應允。意思講，上帝伊答應咱的代誌，伊應允咱的代誌，咱如果信靠的話，咱的驚嚇就會消失啦。咱就無任何驚嚇。譬如講，拄才有舉一个例，有人對死亡的代誌真驚嚇，對無？因為咱毋知影，咱肉體死了後會按怎嘛？但是聖經明明來講，啊，一个信靠耶穌基督的人，佇肉體死亡了後，會轉去佮上帝懷抱中間。耶穌已經替咱備辦好的所在嘛，伊閣欲來接咱去到彼个所在。啊，這是伊的應允啊！啊，雖然咱猶未拄著，但是按怎，咱用信心去來接受，因為相信，咱就無驚嚇，咱就自由嘛。所以信心會當將這个驚嚇來去除掉，吼。啊，獨獨對耶穌基督的話語應允中間，咱會當領受到額的信心。所以對佇未知的代誌，咱用信心對上帝應允的信心來面對。最後一項，咱面對人生中間真濟這个挑戰，有一項會當幫助咱克服驚嚇，就是疼。疼會當對付真濟無仝款性質所產生的驚嚇。驚嚇會限制你的能力，但是疼會當破除這个窒礙，提升你的能力。聖經中間講，有疼就無驚嚇，完全的疼就去除掉一切的驚嚇。所以，彼個有驚嚇就無完全的疼，因為驚嚇佮處罰是相關聯的。而且驚嚇佇希臘文中間吼，這個字是敬畏的意思。意思講吼，這句話意思是講，疼佮驚嚇吼是無可能同時存在啊！你無可能疼一個人，啊，伊這個人閣予你驚伊，袂啦。啊，所以咱面對上帝就是按呢。咱知影上帝疼咱，所以咱心中無任何驚嚇。所以佇遮有兩个真重要的信息，共咱講。第一，就是咱愛接受上帝予咱的疼，去除掉彼个驚嚇刑罰的恐懼吼。佇這段中間，這个驚嚇這个字吼，其實是佮做奴才有關係啦。做一個奴才吼，咱知影伊是每一工攏生活佇驚嚇中間。伊驚做毋著啥物代誌，去予主人處罰；伊驚做毋著啥物代誌，予主人將伊賣去一個另外閣較歹的主人，吼，予伊生活佇一個惡劣的環境中間，所以伊心中攏會搖搖煞會驚嚇啦。啊，但是咱佮上帝關係毋是奴才嘛，咱是上帝的囝兒佮查某囝嘛。咱知影，無一個真正疼囝兒佮查某囝的父親，會予伊的囝兒佮查某囝生出驚嚇的心嘛。一個真正有疼的老爸，是予伊的囝兒看著了，會當得著安穩，會當得著安全，無閣再有彼個驚嚇的心靈出現嘛。所以，咱的天父共咱講，只要咱行踮佇真理中間，兼且有時咱會做毋著代誌，但是總是如果咱若願意認罪悔改，上帝會赦免咱。所以，咱佇上帝面前就領受滿滿的疼，無任何驚嚇。吼，所以佇主的疼中間，咱毋免煩惱有任何刑罰。然後，當咱接受上帝的疼了後，咱就愛分享咱的疼。分享對上帝來的疼，會帶來一種氣力，這種氣力會當超越咱所面對的困境的驚嚇。佇約翰一書的作者，佇這个所在，為咱帶來一个上蓋好的信息，就是真實的疼會當產生真大真大的力量。這種力量會當將咱心中的彼款的驚嚇排除掉，予咱心中有真正真正的平安。咱看見著，佇真濟災難中間，真濟爸母吼，佇彼个災難中間去搶救伊的囝。咱看著有這个新聞報講啊，佇咧大火中間，老爸老母衝入去彼个火場，共伊的囡仔冒出來。為啥物伊有這款的氣力？敢講伊袂驚？伊當然會驚嘛。但總是伊心中對彼个囡仔的疼，超越過伊心中的驚嚇。所以，親愛兄弟姊妹，感謝上帝，予咱有一个教會生活，予咱佇遮會當彼此相疼。因為彼此相疼的緣故，所以咱會當產生一種面對生命中間困境的這款的氣力。所以今仔牧師佮大家分享三个原則，就是第一項是用真理去面對無知所產生的驚嚇；第二項是用信心去面對未知所產生的驚嚇；第三項是用疼去面對咱環境對咱所產生的這影響佮驚嚇。這三个原則，咱好好來操練。閣過幾个禮拜，牧師欲佮大家分享聖經中間所講一寡較實際面對這款邪惡氣力的攻擊的時陣，咱欲按怎去處理佮面對。咱同心來祈禱。是阮的主，阮感謝你的恩典。你透過你的話來幫助阮，來透幫阮。阮懇求主你賜福保守看顧阮，予阮會當將你的話記牢佇阮的心中，除掉阮心中所有的驚嚇佮不安。予阮因為信靠你的緣故，來領受你所賞賜大的平安。阮將這个事仰望佇主的手中，求主幫贊，祈禱奉耶穌基督的名，阿門。